กาก็ดุเด็ดเผ็ดมันใส่สุดความสามารถ แฮงมีส่ำนี้ สติปัญญามีส่ำนี้ ตั้งสัจจะเลย 9 คืน 10 มื้อ หรืออีกบ่กี่มื้อ 10 มื้อ อีกบ่กี่มื้อข้างหน้านี่ ตั้งสัจจะผู้ข้ามาทำความเพียร เดินจงกรมภาวนาจั่งซี้ สติปัญญายังน้อย ความเพียรก็ยังอ่อน ตั้งแต่มื้อนี้จนฮอดมื้อสุดท้าย สิบ่เว้า สิบ่จา ตั้งสัจจะเป็นคนใบ้ เพื่อข่มกิเลสเจ้าของอยู่ นอกจากทำวัตรสวดมนต์สมาทานวัตรแล้วจั่งสิเว้า นอกนั้นสิบ่เว้า สิฝึกเจ้าของไว้ให้มันเป็นแบบอย่าง ให้มันเป็นแบบอย่างแก่เจ้าของมื้อนี้มื้อหน้า แบบอย่างจั่งซี้บ่มีผู้ใดเป็นแบบอย่าง ผู้ข้าสิเฮ็ดเป็นแบบอย่างเจ้าของ เป็นเกียรติประวัติไว้ครั้งหนึ่งกันนะ เอามันปานนั้นมันจั่งสิได้ สำหรับผู้มักเว้า มักว่า มักคุย หลงระเริงในอารมณ์ ในคารมคมคายในการเว้า แต่ว่าเว้ากับจิตกับใจได้บาดนี้ เว้ากับการย่าง เว้ากับการไปการมา เว้ากับแข้งกับขา ก้มเงย ทุกอิริยาบถแม่นเบิด ปิดปากเว้า บ่ได้เจรจานำผู้อื่น แต่ทางใจหานึกคิดภาวนาอยู่ทุกขณะที่ไปมาเคลื่อน กำหนดอยู่จั่งซั้น การภาวนาแนวนั้นเรียกว่าถามข่าวเบิ่งเจ้าของ คุยกับเจ้าของ คุยกับแขน คุยกับขา คุยกับหู คุยกับตา คุยกับมือ คุยกับเท้า คุยกับเจ้าของ คันบ่แจ่มแจ้งอย่าฟ้าวไปคุยกับผู้อื่น อุปมามันก็คุยกับผู้นี้ คันบ่แจ่มแจ้งอย่าฟ้าวไปคุยกับผู้นั้น ตั้งแต่ครั้งก่อนพุ้น ครั้งพุทธกาล พุทธองค์ทรงตรัสธรรมะแก่ผู้นี้ อย่างนางกุลธิดาช่างฮูก พระองค์ก็ถามแต่นางกุลธิดาช่างฮูกเท่านั้น คุยให้แจ่มแจ้ง ผู้อื่นบ่ได้ไปคุยนำเลย เสย เบิ่งดูสมเด็จพ่อสอน คันคนทั้งหลายอยู่นำกันหลายๆ น่ะ พระองค์บ่ได้ตรัสถามผู้นั้นถามผู้นี้ ถามแต่กุลธิดาผู้เดียวหั่นน่ะ แต่ว่าคนทั้งหลายเพิ่นได้ประโยชน์ บาดว่าเฮาน่ะคุยกับผู้นั้นคุยกับนี่ ฟุ้งไปพุ้นฟุ้งไปพี้ เอ้ย หนักๆ เข้า เห็นหมาก็คุยกับหมา เห็นไก่ก็คุยกับไก่ เห็นกระรอกก็คุยกับกระรอก บ่แม่นว่าจิตใจตั้งเที่ยงนั้น มันหักน้ำไหลทั่วป่า จิตใจฟุ้งซ่าน บ่มีสมาธิ บ่มีความตั้งเที่ยงมั่น จิตใจฟุ้งซ่าน เห็นอันนี้ก็ไปอันนั้น โอ้ แม่นอีหลีเด้ อันนี้คันจิตใจเฮาบ่ฟุ้งซ่านแล้ว โอ้ย กำหนดให้มันถี่ กำหนดให้มันทัน กำหนดให้มันได้ปัจจุบัน กำหนดอยู่จั่งซั้น เฮามีคำบริกรรมกำหนด รับรองว่าคำกำหนดมีสติบ่พาไปอบายภูมิ ตราบใดที่มีสติกำหนดอยู่ จิตใจยังมีสติกำหนดอยู่ อิริยาบถน้อยใหญ่ยังมีสติกำหนดอยู่ ย่อมไปสู่สวรรค์พรหมโลกและนิพพาน แต่ว่าถ้าเฮาบ่ฮู้ปัจจุบันธรรม ขาดปัจจุบันธรรม เพราะสติบ่ดี มีสิทธิ์ไปสู่อบายภูมิ บ่สามารถที่สิได้สมาธิสมาบัติมรรคผลนิพพาน เพราะสมาธิสมาบัติมรรคผลนิพพานเกิดในอารมณ์ปัจจุบันธรรม บ่ได้เกิดในอดีตอนาคต อันนี้ภาคปฏิบัติ คันเข้าใจจั่งซี้แล้ว โอ้ สิบ่ได้อุตส่าห์ผู้อื่นเสย เพราะสมาธิสมาบัติเกิดนำเฮาในปัจจุบันของเฮา อันนี้ก็ปรารภเพื่อให้ทำความแจ่มแจ้งในใจให้ห้าวหาญองอาจ บ่แม่นให้เป็นผู้โง่เง่าเต้าตุ่น บ่ให้เป็นผู้ซบเซา บ่ให้เป็นผู้อ่อนแอ คันเป็นผู้อ่อนแอสืบพระศาสนาก็เหมือนกับเอาไม้ที่อ่อนๆ มาเฮ็ดบ้านเฮ็ดเฮือน บ่ทันโดนก็ผุก็พัง เอาไม้ลำปอมาเฮ็ดเสา เอาไม้ลำปอมาเป็นฝาแอ้ม มันก็บ่ได้โดนได้นานหยัง ผู้ที่อ่อนแอปวกเปียกแล้วสิสืบพระศาสนานำกัน มันก็บ่เกิ่งกันแล้ว อันเสาละเป็นไม้แก่น บัดไม้แอ้ม ไม้ขาง ไม้นั่นพัดเป็นไม้ลำปอ มันก็บ่เกิ่งกันแล้ว เฮือนซานบ้านช่องก็บ่มั่นคง ฉะนั้นทุกส่วนเฮือนซานบ้านช่องเพิ่นก็ยังเอาไม้แก่นไม้แข็งอยู่นำกันค้ำฟันไว้ เฮือนซานบ้านช่องนั่นก็ยังได้ใช้ประโยชน์นมนาน บาดว่าพระสงฆ์องค์เจ้าสมณะชีพราหมณ์ผู้ยังอ่อนยังแออยู่บ่แข็งแรงขึ้นมาคือหมู่ สิอยู่นำหมู่ก็คล้ายๆ ว่ามันสิพากันพัง ก็เลยกระตุ้นให้จิตใจนั่นองอาจกล้าหาญขึ้นมาเบิ่งหมู่เบิ่งพ่อเบิ่งแม่เบิ่งครูบาอาจารย์ ผู้เพิ่นทำความเพียรเดินจงกรมเช้าสายบ่ายค่ำ เพิ่นจั่งเข้มแข็งเพียงพอ แต่ว่าผู้ยังอ่อนแอนั่นเนาะ ก็นอนอยู่พุ้น ลี้อยู่พุ้น เหมือนกับเด็กน้อยบ่ฮู้จักความ พ่อแม่ได้เฮ็ดเวียกคัก ตากแดดตากฝนจนเช้าฮอดค่ำก็ตาม พ่อแม่เฮ็ดแต่ว่าลูกน้อยๆ นอนลี้อยู่เฮือนอยู่ซาน อยู่เฮือ อยู่ไฮ่อยู่เถียงนาพุ้นเสย อันนั้นเด็กน้อย บ่ฮู้จักรับผิดชอบ บ่ฮู้จักดี บ่ฮู้จักชั่ว บ่ฮู้จักหน้าที่การงาน บ่ฮู้จักคุณและประโยชน์อีหยัง อันนั้นคือเด็กน้อย ผู้ที่มีจิตใจยังอ่อนนั่นก็บ่ฮู้หยังคือกัน เพิ่นทำความเพียรเช้าสายบ่ายค่ำเห็นอยู่ แต่ว่าจิตมันเป็นเด็กน้อย บ่ฮู้จักรับผิดชอบอีหยัง ก็เล่นอยู่หั้น เป็นตาอาย ใหญ่แต่กายแต่ว่าใจเป็นเด็กน้อย ซุมื้อนี้ก็ยังเป็นจั่งซี้ มื้อหน้าก็ยังเป็นจั่งซี้ โอ้ อยากอายพ่อแม่ครูบาอาจารย์เพิ่นเด้ อันนี้ฮ้ายกิเลส ยามเมื่อกิเลสถืกฮ้ายสิ ว้าย บ่อยากมุดดินแก่นหนีเด้เนาะ จากนั้นก็ขออภัยเด้อ ถ้าใช้คำอันหนัก ก็บ่แม่นเป็นไปเพื่อสร้างเวร แต่ว่าเป็นไปเพื่อสร้างกำลังใจให้แก่ผู้อ่อนแอ ส่วนผู้ที่เข้มแข็งแล้วก็ยกไว้เป็นแบบอย่างของกันและกัน ฉะนั้นกล่าวธรรมะมาก็เป็นเหตุเป็นปัจจัยให้ในทางที่ดีเจริญงอกงามขึ้น เพื่อเป็นผู้สืบศาสนานำกันอย่างเข้มแข็งองอาจกล้าหาญ เขาผู้มีกำลังแก่กล้า เขาผู้มีกำลังอันใหญ่ เขาแบกไม้แบกค้อน เขาก็เอากำลังนั้นได้แบก บ่แม่นเอาคนผู้อ่อนแอ บ่แม่นเอาคนผู้ป่วย บ่แม่นเอาผู้มีแฮงน้อย บ่แม่นเอาผู้เป็นพิการไปแบกไปหาม เฮาค้ำพระศาสนาก็บ่แม่นเอาผู้ที่มีจิตใจอันอ่อนแอ บ่แม่นจิตใจอ่อนแอปวกเปียกแล้วสิไปค้ำพระศาสนา เพราะถืกราคะโทสะและโมหะครอบงำให้อ่อนแอ แต่เอาผู้ที่มีจิตใจองอาจกล้าหาญสืบพระศาสนานำกันจั่งเคียงใดเคียงว่า ตายใดตายนะ ตายไสตายใดตายนำกัน ตายนำธรรมนำกัน อันนั้นจั่งแม่นขับเคลื่อนพระศาสนาให้เจริญรุ่งเรืองยิ่งๆ ขึ้นไปตราบเท่าเข้าสู่นิพพาน ฉะนั้นก็เห็นสมควรแก่เวลา